السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي شرع للإنسان ما يحفظ صحته ويصون قوته ويقيه سقمه وعلته. سبحانه هو الحكم العدل، عطاؤه فضل وابتلاؤه عدل. وأشهد أن لا إله إلا الله وحده لا شريك له، بيده الضر والبلاء والنفع والشفاء. وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم وعلى آله وصحبه الأوفياء وعلى من تبعهم بإحسان إلى يوم الجزاء. أما بعد، فاتقوا الله عباد الله، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ އަޅުންގެ ޞިއްޙަތާ ދުޅަހެޔޮކަން ރައްކާތެރިކޮށްދެއްވުމަށްޓަކާ ކަންތައްތައް ޝަރުޢު ކުރެއްވި. އެކަލާނގެއީ އެންމެ ޢަދުލުވެރި ޙަކަމް. އެކަލާނގެ ދެއްވާ ދެއްވުންތަކަކީ އެކަލާނގެ ފަޟްލުވަންތަވެރިކަން. ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. ފާގަތިކަމާ ބަލިމަޑުކަން، ފައިދާޔާ ޝިފާވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ދަށުގަ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ ވަފާތެރި އަޞްޙާބުން ޝާމިލު ކުރައްވާނދޭވެ. އެއަށްފަހު ދަންނާށެވެ. ﷲގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވެ ބިރުވެތި ވާށެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނައިގާވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ. އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭވެ! އިސްލާމް ދީނުގެ މަތިވެރި މަޤްޞަދުތަކުގެ ތެރޭގައި އިންސާނާގެ ނަފްސާ ފުރާނަޔާ ނަސްލު ރައްކާތެރިކުރުންވޭ. މިކަމަށްޓަކާ ބޭނުންވާ ޙުކުމްތައް ﷲ ބާވާލެއްވި. އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަންކަން ބަޔާން ކޮށްދެއްވި. އިންސާނާގެ ހަށިގަނޑަށާ ދުޅަހެޔޮކަމަށް ގެއްލުމެއް ލިބިދާނޭ އެއްވެސް ކަމެއް ކުރުން ޙަރާމް ކުރެއްވި. ﷲ ގެ އަޅުތަކުންނޭވެ! ޞިއްޙަތާ ދުޅަހެޔޮކަމަކީ ޙަޔާތުގެ މައިކަށި. ޤައުމުތައް ތަރައްޤީވެ ކުރިއަރާފާވަނީ އެ ޤައުމުތަކުގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމާ މަސައްކަތްތެރިކަމުން، ގައިބާރާ ޢަޒުމް ވަރުގަދަކަމުން، ކިޔަމަންތެރިކަމާ ވަފާތެރިކަމުން. ދުނިޔޭގެ އަރާމާ ފާގަތިކަމުގެ ރަހަޔާ މީރުކަން، ބަލިމަޑުކަމާ ވަބާތަކުގެ ހިޔާވަހިކަމުގެ ތެރޭގައެއް ނުލިބޭނެ. މުސްލިމް އަޚުންނޭވެ! ޞިއްޙަތާ ދުޅަހެޔޮކަމަކީ އިންސާނާގެ ޙަޔާތުގެ ހީވާގިކަމުގެ ފީތާ. އެއީ އޭނާގެ އާރާ ބާރުގެ ހަކަތަ. މިހެންވެ އިސްލާމް ދީނުގައި ޢާއްމު ޞިއްޙަތަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތެއް ދީފާވޭ. ޢާއްމު ޞިއްޙަތާ ބެހޭ އަސާސަކީ ސާފު ޠާހިރުކަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، فيه رجال يحبون أن يتطهروا والله يحب المطهرين. މާނައީ، ޠާހިރުވެގަތުމަށް ލޯބިކުރާ މީހުންތަކެއް އެ މިސްކިތުގައި ވެއެވެ. ޠާހިރުވެ ގަންނަ މީހުންދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވެތެވެ. ސާފުޠާހިރުކަމަކީ އީމާންކަމާ ގުޅި ލާމެހިފާވާ ކަމެއް. އިސްލާމް ދީނުގައި ޝަރުޢު ކުރައްވާފާވާ ވާޖިބު ހިނެވުންތަކާ ސުންނަތް ހިނެވުންތަކުގެ އަމާޒަކީ ވެސް ހަމަ ސާފުޠާހިރުކަން. އަދި އިސްލާމް ދީނުގެ ތަނބުކަމުގައިވާ ނަމާދު ޤާއިމްވެފާވަނީ ސާފުޠާހިރުކަމުގެ މަތީގަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، لا صلاة لمن لا وضوء له. މާނައީ، ވުޟޫ ނެތް މީހަކަށް ނަމާދެއް ނެތެވެ. މުސްލިމް އަޚުންނޭވެ! ޢާއްމު ޞިއްޙަތު ރައްކާތެރި ކުރެއްވުމަށްޓަކާ މާތް ﷲ ވަނީ އުޞޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އިންސާނާޔަށް ގެއްލުން ލިބޭ އެއްޗެހި ކެއުމާ ބުއިން ވަނީ ޙަރާމް ކުރައްވާފަ. ދިރިއުޅޭ ތަންތަން ސާފުކޮށް ބޭއްވުމަށް ވަނީ އަންގަވާފަ. ފާޙިޝް ޢަމަލުތަކަށް އަރާ ނުގަތުމަށް ވަނީ އަމުރު ކުރައްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ويحل لهم الطيبات ويحرم عليهم الخبائث. މާނައީ، އަދި ރަނގަޅު ތަކެތި އެއުރެންނަށް ޙަލާލު ކުރައްވަތެވެ. އަދި ނުބައިވެގެންވާ ތަކެތި އެއުރެންނަށް ޙަރާމް ކުރައްވަތެވެ. އަދި އަތްނުދޮވެ ކައި ހެދުމަކީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ތެރެޔަށް ވަރަށް ފަސޭހައިން ބަލިތައް ވަންނަން މެދުވެރިވާ ސަބަބެއް. އެހެންކަމުން ކެއުމުގެ ކުރީންނާ ކެއުމުގެ ފަހުން އަތްދޮންނަން އިސްލާމް ދީނުގައި ކުރައްވާފައިވާ އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ތަބާވާން ޖެހޭނެ. މިއީ ވަރަށް ގިނަ ބަލިތަކަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭނެ ކަމެއް. މުސްލިމް އަޚުންނޭވެ! އިސްލާމްދީން ފަރުދުންގެ ޙައްޤުތައް ރައްކާތެރިކޮށްދޭ ފަދައިން، ޖަމާޢަތުގެ ޙައްޤުތައްވެސް ރައްކާތެރިކޮށްދޭ. އެ ޙައްޤުތަކަށް އިޙްތިރާމް ކުރުމަށް މިދީން ގޮވާލާ. ނުހިނގާ ފެންގަނޑުގަނޑު ފަދަ ތަންތަނަށް ޤަޟާ ޙާޖަތް ނުކުރުމަށާ، އެފަދަ ތަންތަނަށް ނަޖިސް ފަދަ ހަޑި މުޑުދާރު އެއްޗެހި އުކާ ނުލުމަށް އިސްލާމްދީން އަމުރު ކުރޭ. ޖާބިރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ގޮތުގަ، ނުހިނގާ ފެންގަނޑުގަނޑަށް ކުޑަކަމު ދިޔުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރެއްވި. ވީމާ، އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވަނީ، އަޅުގަނޑުމެންގެ ޞިއްޙަތާ ޙާލަތު ރަނގަޅު ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ، ފެން ހަޑި މުޑުދާރު ނުކޮށް ބެލެހެއްޓުން. ފެން ހަޑި މުޑުދާރު ކުރުމަކީ، އެ ފެން ބޭނުން ނުކުރެވޭނެ ކަމެއް. މީގެ އިތުރަށް އެ ފެންގަނޑު ބަދަލުވެގެން ދާނީ، ބަލިތަކާ ޖަރާސީމުގެ ވެއްޓަކަށް. މުސްލިމް އަޚުންނޭވެ! ސާފުޠާހިރުކަމަކީ އިޖުތިމާޢީ އެހެން އަގުތައް ފަދަ އަގެއް، ސުލޫކެއް، ރިވެތި އަދަބެއް. ފައިސާޔާ ތަނަވަސްކަމެއް ނެތޭ ބުނެފަ، ސާފުޠާހިރުކަމާ ދުރަށް ދެވޭކަށް ނެތް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އެމީހެއްގެ މަސްއޫލިއްޔަތު މިކަމުގަ އަދާ ކޮށްފިނަމަ، އަޅުގަނޑުމެންގެ ރަށްތައް ރީތި ސާފު ޠާހިރު ރަށްތަކަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެން ބޯ ފެންފުޅިތަކާ ޖޫސް ދަޅުތައް މަގުމައްޗަށް އެއްލާ ނުލާނަމަ، މަގުތައް ހަޑިވާނެ ތޯއެވެ؟ އަޅުގަނޑުމެންގެ ގޭގޭގެ ކުނިކޮތަޅުތައް މަގުމައްޗަށް އެއްލާ ނުލާނަމަ، މަގުމަތި ގޮނޑުވާނެތޯއެވެ؟ އަޅުގަނޑުމެން އަރިދަފުސް ފޮޅާ ކަރުދާހު ރުމާތަކާ ބޭނުންކޮށްފާވާ މާސްކުތައް އެތަން މިތަނަށް އެއްލާ ނުލާނަމަ، ރޯގާތައް ފެތުރޭނެތޯއެވެ؟ މިއީ ތަނަވަސްކަމަކަށް ބޭނުންވާ ކަމެއް ނޫން. މިއީ ނިޒާމުގެ މައްސަލައެއްވެސް ނޫން. އަޅުގަނޑުމެން އެންމެ އިޙްތިރާމް ކުރާ ނިޒާމަކަށް ހަދަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ދީން. އަޅުގަނޑުމެންގެ ދީން ގޮވާލަނީ މީހުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގަ ހުންނަ ތަކެތި އެއްފަރާތް ކުރުމަށް. އެފަދައިން އެކަން ކުރުމަކީ ދަރުމަޔާ ސަވާބު ލިބޭ ޞަދަޤާތެއް. މިއީ ޖަމާޢީ ޝިޢާރަކަށް ހަދަން ޖެހޭ ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ބޮޑު މުޞީބާތެއް ނުވަތަ ބަލިމަޑުކަމެއް ޖެހުމުން މުސްލިމް އަޅާ ޢަމަލު ކުރަންވީ ގޮތާ ޝަރުޢީ ހަމަތައް ދެނެގަތުމަކީ މުހިއްމު ކަމެއް. އަދި ކެތްތެރިކަމާއެކު ޢަމަލުތައް ބެހެއްޓުމުން މުސްލިމުންނަށް ހުރި މަތިވެރި ސަވާބާ ދަރުމައިގެ އުފާވެރިކަން ވެސް ހިތްމައްޗަށް ގެންނަން ޖެހޭ. ޞައްޙަ ޙަދީޘުން ވާރިދުވެފާވޭ. މުސްލިމް މީހާގެ ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވާ ގޮތެއްގާ މެނުވީ، އޭނާޔަށް ވަރުބަލިކަމެއް، ބަލިމަޑުކަމެއް، ކަންބޮޑުވުމެއް، ހިތްދަތިކަމެއް، ހާސްވުމެއް، އުނދަގުލެއް، އަދި ހެރޭ ކައްޓެއްގެ މިންވަރު ވިޔަސް މެދުވެރި ނުވެއެވެ. ﷲ ތަޢާލާގެ ރަޙްމަތުގެ ތަނަވަސްކަން ނިކަން ބަލާށެވެ. ބޭރުފުށުން އެއީ އަޅުގަނޑުމެންނަށް ޖެހޭ ނުރައްކާތެރި ބައްޔެކެވެ. އެކަމަކު އޭގެ ނަތީޖާއަކީ ފުއްސެވުމާ ރުއްސެވުން. ނަމަވެސް ބައެއް މީހުން ހާސްވެ ކަންބޮޑުވެ، މާޔޫސްވެ، ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާ. ބައެއް މީހުންގެ އީމާންކަން ބަލިކަށިވެ، ﷲއާ މެދު ކުށްހީތައް ކުރޭ. މުސްލިމް އަޚުންނޭވެ! އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނަށް ގޮވާލަނީ ބަލިވެއްޖެނަމަ ބޭސް ފަރުވާ ކުރުމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، إن الله أنزل الداء والدواء وجعل لكل داء دواء فتداووا ولا تداووا بحرام. މާނައީ، ހަމަކަށަވަރުން ބައްޔާ ފަރުވާ ﷲ ބާވާލެއްވިއޭ. އަދި އެކަލާނގެ ކޮންމެ ބައްޔަކަށް ފަރުވާއެއް ލެއްވިއެވެ. ފަހެ ތިޔަބައިމީހުން ބޭސް ފަރުވާ ކުރާށެވެ. އެކަމަކު ޙަރާމް އެއްޗަކުން ބޭސް ފަރުވާ ނުކުރާށެވެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވަނީ ބޭސް ފަރުވާ ކުރުން ފަދަ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބަރޯސާވުން. އެއިލާހަށް ވަކީލު ކުރުން، ޙައްޤު ގޮތުގަ ވަކީލު ކުރުން. ޙައްޤު ގޮތުގަ މާތް ﷲ އަށް ވަކީލު ކުރުމަކީ، ﷲ އަށް ފުރިހަމަޔަށް ބަރޯސާވާ، އިޚްލާޞްތެރި، ތެދުވެރި މުއުމިނުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ މި ކާއިނާތުގެ ކަންކަން ތަދުބީރު ކުރައްވާ، ރާއްވަވާ ހިންގަވަނީ، އެކަލާނގެ ލައްވާފާވާ ކައުނީ ސުންނަތްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން. ކޮންމެ ކަމެއްވެސް ވުމަށްޓަކާ އެކަލާނގެ ލައްވާފާވާ ދުނިޔަވީ ސަބަބުތަކެއްވޭ. އެ ސަބަބުތަކުގާ ހިފުމަކީ މާތް ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށް، އެކަލާނގެއަށް އީމާންވުމުގެ ތެރޭގާ ހިމެނޭ ކަމެއް. އަދި އެ ސަބަބުތަކަކީ ކަމެއް ޙާޞިލު ކުރުމުގާ މުހިއްމު ކަމެއް ނޫންކަމުގާ ދުށުމަކީ ސިކުނޑީގެ އުނިކަމެއް. އަދި އިސްލާމް ދީން ގޮވާލާ ގޮތެއްވެސް ނޫން. ހަމަ އެއާއެކު ހަމައެކަނި އެ ސަބަބުތަކަށް ބަރޯސާ ވުމަކީ އިސްލާމީ ޢަޤީދާޔާ ފުށުއަރާ ކަމެއް. އެހެންކަމުން އަޅާގެ މައްޗަށް އޮތީ ސަބަބުތަކުގާ ހިފާ ﷲ ތަޢާލާޔަށް ބަރޯސާވުން. އެހެނީ ޙަޤީޤަތުގާ ވަކީލު ކުރުމަކީ ސަބަބުތަކުގާ ހިފުމާއެކު، ސަބަބުތައް މެދުވެރި ކުރައްވާ ރަސްކަލާނގެއަށް ބަރޯސާވުން. އަދި އެކަންކަން ހިންމަވާ ދެއްވަނީ ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވަންތަ އަރަހުށި ﷲ ކަން ހިތުގެ އަޑިން ކަށަވަރުކޮށްގަތުން. މުސްލިމް އަޚުންނޭވެ! މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފާ މިވާ ކޮވިޑް 19ގެ ޙާލަތު މިދަނީ އިތުރަށް ގޯސްވަމުން. ބަލިޖެހޭ މީހުންގެ އަދަދު ދަނީ ދުވަހަކަށްވުރެ ދުވަހެއް މަތިވަމުން. މިއީ އަޅާނުލާ ދޫކޮށްލެވޭ ވަރުގެ ކުޑަކަމެއް ނޫން. ފަރުވާ ކުޑަކޮށްގެން ފަރުޖެއްސެން އޮތް ކަމެއް ނޫން. މިކަމުން އަރާގަތުމަށް ގިނަގިނައިން އަތްދޮވުމާ، ގައިދުރުކަން ބެހެއްޓުމާ، ތަންތަނަށް އެއްވެ ނޫޅުން ފަދަ ކަމާބެހޭ ފަރާތްތަކުން އަންގާ އެންގުންތަކަށް އިޙްތިރާމް ކުރަން ޖެހޭ. އަދި ވެކްސިން ދިނުމަކީ މިކަމުން މުޅި މުޖުތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ އޮތް ސަބަބެއްކަމުގަ ޞިއްޙީ މާހިރުން ގެންދަވަނީ ލަފާ ދެއްވަވަމުން. އަދި ޤައުމީ ފެންވަރުގަ ފަށާފާވާ ވެކްސިން ދިނުމުގެ ދިފާޢު ޕްރޮގްރާމް ފުރިހަމަ ކުރުމަށް ޑޮކްޓަރުންނާ ކަމާބެހޭ އިދާރާތަކުން ދަނީ ބާރު އަޅުއްވަމުން. އިސްލާމް ދީން ގޮވާލަނީ ތިމާ ބަލިތަކުން ރައްކާތެރިވެ، އަނެކުން ވެސް ބަލިތަކުން ރައްކާތެރި ކުރުމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، لا ضرر ولا ضرار. މާނައީ، ގެއްލުން ލިބުމެއް އަދި ގެއްލުން ދިނުމެއްވެސް ނެތެވެ. އަދި ހަމަ އެފަދައިން މި ނުރައްކާތެރި ވަބާއިން ސަލާމަތް ކޮށްދެއްވުން އެދި، ﷲގެ ޙަޟްރަތުގަ ގިނަގިނައިން ދުޢާ ދަންނަވަން ޖެހޭ. ފަހެ ދުޢާ ކުރުމުގެ މުހިއްމުކަން ބަޔާން ކުރައްވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، ފާފައެއް ނުވަތަ ރަޙިމުގެ ގުޅުމެއް ކަނޑާލުމެއް ނުވާ ކަމަކަށް މުސްލިމަކު ދުޢާ ކޮށްފިނަމަ، އެ ދުޢާގެ ސަބަބުން ތިން ކަމަކުން ކުރެ ކަމެއް ﷲ ތަޢާލާ އެމީހަކަށް ދެއްވާނެތެވެ. އެއީ އެމީހެއްގެ ދުޢާ ދުނިޔެމަތީގަ އިޖާބަ ކޮށްދެއްވުމެވެ. ނުވަތަ އާޚިރަތް ދުވަހުގަ އެ ދުޢާގެ ހެޔޮ ޖަޒާ ދެއްވުމަށްޓަކާ އޭނާޔަށް ރައްކާ ކޮށްދެއްވުމެވެ. ނުވަތަ އޭނާގެ ނުބައި ކަންތައްތަކުގެ ތެރެއިން އެ ދުޢާ ކުރި ކަމަކާ އެއްވަރު ނުބައި ކަމެއް އޭނާގެ ކިބައިން ފިއްލަވާ ދެއްވުމެވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނީ ނުރައްކާތެރި ބަލިތަކުން ސަލާމަތްވެގެންވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނަށް މެދުވެރިވާ ކަންކަމުގަ ކެތްތެރިވެ، އިބަރަސްކަލާނގެއަށް ފުރިހަމަޔަށް ވަކީލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، الداعي إلى رضوانه، الهادي إلى إحسانه، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فيا عباد الله، اتقوا الله الذي أنتم به مؤمنون. ޙަމްދު ހުރި ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނެތްކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ އެކަލާނގެ އަޅުތަކުންނަށް އެހީތެރިވެ ވޮޑިގަންނަވާ ރަސްކަލާނގެ. އަޅަމެންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކައުއިތުރު މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނަށާ، ޤިޔާމަތާ ހަމަޔަށް އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޙަޔާތް އާރާސްތު ކުރައްވާފާ ވަނީ ސާފު ޠާހިރުކަމުގެ ބިންގަލުގެ މަތީގަ. އެކަލާނގެ ކައުނު ޚަލްޤު ކުރެއްވީ ރީތިކޮށް ޠާހިރުކޮށް، އެކަތި އަނެކަތި ސާފު ކޮށްދޭ ފަދަ ޠަބީޢީ ޤާނޫނުތަކަކާ ސަބަބުތަކަކާ އެކުގަ. ވައިރޯޅިތައް ކުނިކަހައިދޭ، ވާރޭ ދޮވެދޭ، ބިން ވަޅުލާ ފަސް އަޅައިދޭ، އިންސާނާގެ ފިޠުރަތަށް ބަލާ އިރުގަ ވެސް ފެންނަނީ ޠާހިރު ވިސްނުމަކާ ހިތަކާ ފުރާނައެއް. އެއްވެސް ކުށެއް ފާފައެއްނެތް، ސާފު ޠާހިރު އިޙްސާސްތަކަކާ ޝުޢޫރުތަކަކާ އެކު އުފަންވާތަން. މިއިން ދޭހަވަނީ ސާފު ޠާހިރުކަމާ ފިޠުރަތާ ގުޅި ލާމެހިފާވާ މިންވަރު. މުސްލިމް އަޚުންނޭވެ! ބަލިމަޑުކަމަކީ މީސްތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ މާތް ﷲ ކުރިމަތި ކުރައްވާ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ونبلوكم بالشر والخير فتنة وإلينا ترجعون. މާނައީ، އަދި ނުބައި ގޮތާ ހެޔޮ ގޮތް މެދުވެރި ކުރައްވާ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާ ގޮތް ބައްލަވަމެ. އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާ ހުށީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށެ. އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރައްވަނީ، އެކަލާނގެ މަތިވެރިކަމާ ކުޅަދުންވަންތަކަން ދެއްކެވުމަށް، އެކަލާނގެއަށް ގޮންޖެހޭނޭ ފަރާތެއް ނުވާކަން އެންގެވުމަށް، އެކަލާނގެ އަޅުންގެ އީމާންކަމުގެ ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަން ބެއްލެވުމަށް. މުސްލިމުންނާ ކުރިމަތި ކުރައްވާ އިމްތިޙާނުތަކާ ކުރިމަތިލާން ވާނީ، ﷲ ކަނޑައަޅުއްވާފައިވާ މަންހަޖާ އެއްގޮތްވާ ގޮތުގެ މަތީން، ﷲގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވެ ތައުބާވެގެން، ﷲ އަންގަވާފައިވާ ގޮތަށް ފިޔަވަޅު އަޅައިގެން، ބަލިމަޑުކަމެއްނަމަ ބޭސް ފަރުވާ ކޮށްގެން، ބައްޔެއް ފެތުރެމުން ދާނަމަ އެ ބައްޔަކުން ރައްކާތެރިވުމަށް ބޭނުންވާ ވެކްސިނާ ރައްކާތެރިވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅައިގެން، ޢާއްމު ޞިއްޙަތާ ބެހޭ އިދާރާތަކުން ދޭ އިރުޝާދުތަކަށް ތަބާވެ ބޯލަނބައިގެން، އޭރުން ކީރިތި ﷲ ބަރަކާތް ލައްވާނެތެ. އޭރުން މާތް ﷲ އަޅަމެންގެ ގައިގަ ޞިއްޙަތާ ދުޅަހެޔޮކަމުގެ ފޭރާން ލައްވާނެތެ. ތިޔަބައިމީހުން އެކަލާނގެ ރަޙްމަތުން ނާއުއްމީދު ނުވާށެވެ. ކަންބޮޑުވެ މާޔޫސް ނުވާށެވެ. ﷲގެ ޝިފާއެއް އެދި ދުޢާ ކުރާށެވެ. އެންމެހާ ބަލިތަކަށް ޝިފާ ދެއްވަނީ ﷲ. ސަލާމާ ޞަލަވާތް ލެއްވި އިބްރާހީމްގެފާނުގެ ދޫފުޅުމަތިން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وإذا مرضت فهو يشفين. މާނައީ، އަދި ތިމަން ބަލިވެއްޖެ ނަމަ، ބަލި ފަސޭހަ ކުރައްވަނީ ހަމަ އެކަލާނގެއެވެ. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ ވަނީ އެކަލާނގެ ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް އަންގަވާފަ، އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެވެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެވެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށެވެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ބަލިމަޑުކަމުންނާ ފަޤީރުކަމުން އަޅަމެން ރައްކާތެރިކޮށްދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭގާ އިބަރަސްކަލާނގެ އަބާއްޖަވެރި ކުރައްވާފާވާ މީހަކު، އަދި އިބަރަސްކަލާނގެ ރަޙްމަތުން މަޙްރޫމް ކުރައްވާފާވާ މީހަކު ނުލައްވާނދޭވެ. އަޅަމެންނަށް ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ދުޅަހެޔޮކަމާ، ޢާފިޔަތު ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ތެރެއިން ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، މުޞީބާތް ޖެހިފާވާ ފަރާތްތައް އެ މުޞީބާތުން ސަލާމަތް ކުރައްވާނދޭވެ. ކޮރޯނާ ވައިރަހާ ނުރައްކާތެރި އެންމެހާ ބަލިތަކުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ޤައުމަށް ތިޔާގިކަމާ ބާއްޖަވެރިކަން މިންވަރު ކުރައްވާނދޭވެ. އިޖްތިމާޢީ ބަލިމަޑުކަމާ، އަޚްލާޤީ ވަބާތަކުން އަޅަމެންގެ މުޖުތަމަޢު ސަލާމަތް ކުރައްވާ، އިސްލާމް ކަންމަތީ މި ދިވެހިރާއްޖެ އަބަދުގެ އަބަދަށް ލަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތުގެ ތެދުމަގު ދައްކަވާ، އެ މަގުގާ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭވެ. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين واجعل هذا البلد آمنا مطمئنا وسائر بلاد المسلمين. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކޮށްލެވުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުން ސަފްތައް ހައްދަވާ ބޭފުޅުން ޤިބްލަޔަށް ސަމާލުކަން ދެއްވުމަށް ވެސް ހަނދުމަފުޅުކޮށް އަރުވަން. الله أكبر. اللهم صل. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. رب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.